আসসালামু আলাইকুম। আঁর নাম সাদিয়া আক্তার। আঁর বাবার নাম আলী হোসেন, মায়ের নাম ইসমাত আরা। আঁর বাড়ি সাবরাং মুন্ডাডেল 1 নম্বর ওয়ার্ড। আঁর লই একরাম লই দীর্ঘদিনর সম্পর্ক আছে। আঁরার এই সম্পর্কগান আঁর পরিবার মানি ন লদে তল্লা আঁই একরামর লই, আঁই একরামর লই একদমই পারিবারিক সম্পর্ক তৈরি। কিন্তু হতাগুন আঁর পরিবারে মানি ন লয়। আঁই খুশি, আঁই একরামর ফথে আইয়ি গই। আঁই একরামর লই জীবন হারাইতো চাই। আঁরে হনো জোর গরি ন, আঁরে একরামে আঁই জোর গরি ডাইকছে দিয়া। আঁর ইচ্ছে। আঁর পরিবারর উদ্দেশ্যে হইদ্দে, একরামর পরিবাররে, আঁরা দুনোজনরে যদি অনরা হয়রানি গইত্তো চঅন, তইলে আঁই আত্মহত্যা গরি ফেলাইয়ুম। আসসালামু আলাইকুম। আঁর নাম অইলদে একরাম। আঁর বাড়ি অইলদে আইডেল। বাবার নাম অইলদে সলিম। আঁর আম্মার নাম অইলদে নেনা। আঁর লই সাদিয়ার লই এক্কান দীর্ঘদিনর সম্পর্ক থাকিল। আঁর পরিবারত্তু সাদিয়ার পরিবারর মধ্যে বিয়ার প্রস্তাব ফাটাইল। কিন্তু ইতারার মধ্যে ইয়ান মানি ন লয়। যার হারনে সাদিয়া আঁরে এডাই গিয়ে গই। আঁই ইবারে এমন মানি লই। অনরা আঁরারে হয়রানি ন গরিয়ন। প্রশাসনর প্রতি অনুরোধ, অনরা আঁরারে দয়া গরি, আঁরারে অনরা হয়রানি ন গরিয়ন। আঁরা সুখে শান্তিতে থাকিতো চাই।